హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన ఎమ్మి రెసిపీ బర్గర్. ఈ బర్గర్ అనేది ఇంట్లోనే టేస్టీగా ఈజీగా ఎలా తయారు చేసుకోవచ్చో ఈ వీడియోలో మనం చూద్దాము. ముందుగా ఆయిల్ వేడయ్యాక అందులోకి అల్లం, ఆనియన్స్, క్యాబేజ్, క్యాప్సికమ్, టమాటో, కారపొడి, ఉప్పు. ఇప్పుడు వీటన్నిటిని మంచిగా కలిసేలాగా కలుపుకోవాలి. తర్వాత ఒక మూత పెట్టుకొని ఒక 5 నిమిషాలు మంచిగా మగ్గనివ్వాలి. ఇప్పుడు ఒక 5 నిమిషాల తర్వాత చూసుకుంటే ఇవన్నీ ఇలా సూపర్గా మగ్గుతాయి. ఇప్పుడు ఇందులోకి రెండు ఆలుగడ్డలను తీసుకొని ఉడకబెట్టుకొని ఈ విధంగా స్మాష్ చేసుకొని వేసుకోవాలి. ఆలుగడ్డ అనేది మెత్తగా ఉడకనివ్వాలి, అప్పుడే బాగుంటుంది. ఈ విధంగా సెట్ చేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి గరం మసాలా, పావు భాజీ మసాలా, ఇలా అన్నీ వేసుకొని ఇలా సెట్ చేసుకున్న తర్వాత ఇప్పుడు వీటిని మెత్తగా స్మాష్ చేసుకోవాలి. అంతే, ఒక మూత పెట్టుకొని ఒక 2 మినిట్స్ ఉంచుకోవాలి. 2 మినిట్స్ తర్వాత చూస్తే మన కర్రీ అనేది రెడీ అయిపోయింది. ఇప్పుడు బర్గర్ బన్ తీసుకొని ఈ విధంగా కట్ చేసుకోవాలి. తర్వాత స్టవ్ ఆన్ చేసుకొని ఒక తవా పెట్టుకొని తవా పైన బటర్ వేసుకోవాలి. మనం ముందుగా రెడీ చేసుకున్న కర్రీ తీసుకొని ఈ విధంగా పెట్టుకోవాలి. బటర్ వేడయ్యాక అందులో కొద్దిగా కారం, ఉప్పు, పావు భాజీ మసాలా. ఇప్పుడు మనం ముందుగా రెడీ చేసుకుని బన్ను తీసుకొని దాని మీద పెట్టుకోవాలి. ఇప్పుడు దీనిపై నుండి ఆనియన్స్, టమాటో, చీజ్, ఇలా చీజ్ వేసుకొని పైనుండి బ్రెడ్ అనేది ఈ విధంగా పెట్టుకోవాలి. అటు ఇటు ఒక హాఫ్ మినిట్ పాటు రోస్ట్ చేస్తే సరిపోతుంది. ఇప్పుడు టర్న్ చేసుకున్నాక కూడా ఇటు సైడ్ బటర్ అనేది వేసుకోవాలి. ఇప్పుడు నేను చూపించిన విధంగా రోస్ట్ అనేది చేసుకోవాలి. అంతే, సూపర్ అయిన మన బర్గర్ అయితే రెడీ అయిపోయింది. మీరు ట్రై చేసి ఎలా వచ్చిందో మా కామెంట్ రూపంలో తెలియజేయగలరు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్.